예수님의 이름으로 기도드렸습니다. 아멘. 할렐루야. 오늘은 제가 외부에 나와 있어서 큰 소리 내지 못하고 좀 작은 목소리로 여러분과 함께 아침 기도회로 나아가겠습니다. 8월 첫째 주 화요일 하나님께서 우리에게 주신 말씀은 요한복음 14장 26절의 말씀입니다. 요한복음 14장 26절. 보혜사 곧 아버지께서 내 이름으로 보내실 성령, 그가 너희에게 모든 것을 가르치시고 내가 너희에게 말한 모든 것을 생각나게 하리라. 아멘. 우리 안에 내주하신 성령님은 구원의 날까지 우리 안에서 모든 것을 가르치시고 예수님께서 말씀하신 모든 말씀을 생각나게 하십니다. 그리고 마침내 우리 안에 내주하신 성령님은 에베소서 2장 18절의 말씀처럼 이는 그로 말미암아 우리 둘이 한 성령 안에서 아버지께 나아감을 얻게 하려 하십니다. 아멘. 마침내 우리 안에 내주하신 성령님은 우리를 하나님 아버지께로 나아가게 하십니다. 할렐루야. 뿐만 아니라 혹여나 우리가 하나님 아버지께로 나아가지 못할 때는 로마서 8장 27절의 말씀처럼 성령이 하나님의 뜻대로 성도를 위하여 간구하심으로, 할렐루야. 성령께서 하나님의 뜻대로 성도들을 위하여 간구하심으로 마땅히 기도할 바를 알지 못하는 연약한 우리를 위하여 친히 말할 수 없는 탄식으로 우리를 위하여 간구하십니다. 성령께서요. 할렐루야. 그러므로 히브리서 3장 7절에서 8절의 말씀처럼 그러므로 성령이 이르신 바와 같이 오늘 너희가 그의 음성을 듣거든 광야에서 시험하던 날에 거역하던 것 같이 너희 마음을 완고하게 하지 말라. 아멘. 할렐루야. 끊임없이 우리의 구원의 날까지 도우시며 인도하시고 가르치시며 말씀하시는 성령의 음성을 거부하는 자가 아니라 에베소서 6장 18절의 말씀, 상반절의 말씀처럼 항상 모든 기도와 간구를 하되 성령 안에서 기도함을 통하여 성령이 주시는 새 정신으로 돌같은 마음이 제거되고 하나님의 입에서 나오는 모든 말씀을 따르고 준수하는 자가 되어 우리가 지난주에 말씀 들었던 것처럼 마침내 영생을 거두는 자가 되는 우리가 되길 소망합니다. 오늘도 성령의 탄식함과 근심 가운데 있는 자가 아니라 성령과 하나 되어 기도하는 자로 영의 요구를 이루는 영의 사람으로서의 삶을 사는 저와 여러분이 되어주길 소망합니다. 다시 한번 여러분께 말씀드리겠습니다. 성령의 탄식함과 근심함 가운데 있는 것이 아니라 성령과 하나 되어 기도하는 자로 영의 요구를 이루는 영의 사람으로 사는 저와 여러분이 되어주길 소망합니다. 할렐루야. 아멘. 우리 같이 여러분 있는 자리에서 자유롭게 기도하겠습니다. 빈들의 마른 불같이 시들은 나의 영혼 주님의 약속한 성령 간절히 기다리네 감으로 내 마음 땅에 단비를 내리시듯 성령의 단비를 부어 빈들의 마음을 같이
약속한 성령 간절히 기다리네. 감으로 성령의 담비를 주 성령이 주시는 새 정신으로 새 생명 주소서. 반가운 빗소리 들려 산천이 봄비로 내리는 성령 내게도 주옵소서. 감으로 내 마른 땅에 담비를 내리시듯 성령의 담비를 부어주소. 주님께서 인도하시는 대로 가르쳐 주시는 대로 살아가게 주시옵소서. 내주하신 성령께서 절단한 우로를 내려 조목이 우성한 주님 입만 가득한 자가 되지 않게 하시고 주님께서 우리 가운데 공급하실 때 인도하실 때 열매를 맺게 하소서. 성령을 부소서. 감으로 주님 이 메마른 땅 위에 담비를 내리시듯 주의 성령을 부어주사. 우로를 내려 조목이 무성하니 갈급한 내 심령 위에 성령을 부소서. 할렐루야. 감으로 메마른 땅에 담비를 주의 성령님 충만하게 역사하여 주시옵소서. 새 생명 주옵소서. 감으로 메마른 땅 주님 성령의 탄식함 가운데 있는 자들아 성령과 하나가 되어 성령의 아름다운 열매를 맺는 자가 되게 하여 주시옵소서. 할렐루야. 내가 매일 기쁘게 순례의 길 행하며 주의 발이 나를 안보함이요. 내가 주의 큰 복을 받는 참된 여 주의 영이 함께 하시기 때문에 우리가 순례의 길을 갈 수 있고 주의 복을 받을 수 있습니다. 할렐루야. 내가 매일 기쁘게 주님 우리가 순례의 길 예수가 걸으셨던 그 길을 갈 수 있는 이유는 주의 성령께서 나와 함께 하시고 구원의 날까지 인치셨기 때문입니다. 고로 우리가 주의 큰 복을 받을 수 있는 비결은 받는 참된 비결은 주의 영이 주님 고로 우리가 주의 성령을 따라 살아가겠습니다. 할렐루야. 성령이 계시네 할렐루야 함께 하시네. 좋은 길을 걸을지라도 항상 기뻐하고 할렐루야.
계시네. 할렐루야. 함께하 주님, 주의 성령과 하나가 되어 내 안에 계신 성령과 하나가 되어 좁은 길을 선택하는 자가 되게 하여 주시옵소서. 주님이 기뻐하는 길을 선택하는 자가 되게 하여 주시옵소서. 할렐루야. 나와 동행하시고 모든 염려하시니 나는 숲의 새와 같이 기쁘다. 할렐루야. 날마다 주의 성령으로 인하여 기쁜 마음으로 주의 뜻을 행하는 주의 영이 내 안에 계신 성령을 따라 다시 한번 나와 동행하시고 모든 염려하시니 나는 숲의 새와 같이 내가 염려 가운데 있을지라도 내가 숲의 새와 같이 기쁜 것은 기쁜 마음으로 주의 뜻을 행한 주의 성령이 나와 함께 하시기 때문입니다. 할렐루야. 성령이 함께 하실 때 성령이 계시네. 할렐루야. 함께 나와 함께 하시는 그 주님을 근심케 하는 자가 아니라 탄식하게 하는 자가 아니라 성령과 하나가 되어 좁은 길을 선택하는 자가 되어 주님 영생을 거두게 하소서. 성령의 새 정신 영의 새로운 것으로 살아가게 하여 주시옵소서. 할렐루야. 세상 모든 욕망과 나의 모든 정욕을 이미 십자가에 이미 못을 주님 이제는 죄의 몸이 죽었습니다. 하나님 의의 몸으로 어두운 밤이 지나고 무거운 짐 벗으니 주의 영이 함께하 의의 종이 되기 원합니다. 할렐루야. 성령이 계시네. 할렐루야. 함께하시네. 의에게 종된 자가 되게 하소서. 주님 의인된 자가 되어 하나님 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 오직 의인은 믿음으로 말미암아 살리라. 성령이 주시는 믿음으로 살게 하여 주시옵소서. 세상 모든 욕망과 나의 모든 정욕을 십자가에 이미 못을 박았네. 어두운 밤이 지나고 주님 우리의 죄의 무거운 짐을 벗기셨습니다. 이제는 주의 영을 따라 살아가게 하여 주시옵소서. 할렐루야. 성령이 계시네. 할렐루야. 함께하 할렐루야. 좁은 길을 걸으며 주님 우리가 기쁨으로 좁은 길을 선택하기 원합니다. 내 안에 계신 성령과 하나가 되어질 때 육신의 생각이 아니라 성령과 하나가 되어질 때 하나님 좁은 길을 좁은 문을 선택할 수 있습니다. 그 길을 가게 하소서. 주님이 기뻐하시는 그 길을 가게 하소서. 함께 하시네. 좁은 길을 걸으며 밤낮 기뻐하는 것 주의 영이 함께하리라. 성령이여 우리 기도 드릴 때 우리 곁에 서서 우리 곁에 서서 일러주시옵소서. 일러주소. 할렐루야. 주님
바른 길 의의 길을 가르쳐 주시옵소서. 성령이여 우리 기도 드릴 때에 기도 드릴 때 우리 곁에 서서 주님 일러주십시오. 주님께서 일러주실 때 순종하기 원합니다. 일러주소서. 아멘. 성령이여 우리 기도 드릴 때 그 속에서 빛을 그 빛을 따라가게 하여 주시옵소서. 할렐루야. 성령의 빛을 따라가기 원합니다. 성령이여 우리 기도 드릴 때 그 속에서 빛을 발견하여 그 빛을 따라가게 하소서. 속에서 빛을 보게 하소. 성령이여 이 시간에 기도 드릴 때 기도 드릴 때 우리 곁에 계셔 일러주소서. 오늘 이곳에 계신 성령님 우리에게 말씀하시고 우리를 할렐루야 다친 돌같은 마음을 우리만 제거하여 주시고 주의 빛으로 밝혀 우리를 인도하소서. 다시 한번 고백합시다. 오늘 이곳에 계신 오늘도 이곳에 계신 우리 곁에 계셔서 말씀하여 주시는 주님 계신 성령님 우리에게 말씀하 우리를 가르치소서. 다친 돌같은 우리의 마음을 제거하여 주시고 열어주시고 주의 빛으로 밝혀 생명의 길 인도하소서. 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 나를 드립니다. 사랑으로 인도하. 아멘. 주님보다 앞서지 않는 자 겸손하게 주님의 말씀을 기다리는 자 주님 손에 모든 것을 맡긴 자 주의 인도함을 받는 자 영을 따라 살아가는 자 계신 성령님 우리에게 말씀하시고 우리를 가르치소서.
열어주시고 주의 빛을 밝혀 우리를 인도하소서. 주님보다 앞서지 않고 겸손하게 주님의 말씀을 기다리니 주님 손에 나를 드립니다. 사랑으로 인도하소서. 주님 내 평생에 주님보다 앞서지 않고 겸손하게 주님의 말씀만을 기다립니다. 주님 손에 우릴 드립니다. 주님보다 불교회 공동체를 드립니다. 사랑으로 인도하소서. 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리리 주님 손에 우릴 드립니다. 사랑으로 인도하소서. 보혜사 곧 아버지께서 내 이름으로 보내실 성령, 그가 너희에게 모든 것을 가르치고 내가 너희에게 말한 모든 것을 생각나게 하리라. 주님, 구원의 날까지 우리 안에서 모든 것을 가르치시고 예수님의 모든 말씀을 생각나게 하시는 성령님, 주님께서 그 주의 성령을 따라 살아가는 자가 되게 하여 주시옵소서. 주의 성령이 주시는 새 정신으로 돌같은 마음이 제거되게 하여 주시고 하나님의 입에서 나오는 모든 말씀을 따르고 준수하며 준행하는 자가 되게 하여 주시옵소서. 오늘도 성령을 탄식케 하는 자가 아니라 근심케 하는 자가 아니라 성령과 하나가 되어 기도하는 자가 되어 좁은 길, 좁은 문을 선택하는 협착한 길을 선택하는 믿음의 길을 갈 수 있는 우리가 되게 하여 주시옵소서. 오늘도 영의 사람으로 사는 자가 되게 하여 주시옵소서. 오늘도 오늘보다 불교회 공동체 아침 기도회 가운데 임하신 주님 감사합니다. 열악한 환경 가운데도 은혜 주신 주님 감사합니다. 하나님, 계속해서 아침 기도회가 진행되어질 때 사모함으로 나와 하나님의 은혜를, 하나님 감으로 메마른 땅 가운데 공급하시는 그 주의 성령의 충만한 은혜를 경험하게 하여 주시옵소서. 이번 8월 첫째 주 아침 기도를 통하여 하나님 입의 풍성함을 넘어 아름다운 열매를 맺는 자가 되게 하여 주시옵소서. 기도의 응답을 보는 자가 되게 하여 주시옵소서. 감사합니다. 예수님의 이름으로 기도드렸습니다. 아멘. 할렐루야. 오늘도 함께 하신 여러분 감사합니다. 제가 외부에 나와 있어서 기타를 가지고 인도했습니다. 내일은요 더 풍성하게 하나님께서 인도하실 거고요. 또 풍성한 시간으로 주님께서 성령께서 인도하실 줄 믿습니다. 오늘 함께 해주신 여러분 사랑하고 축복하고요. 우리 황민 집사님 할렐루야. 우리와 함께 하시는 하나님 감사하고 사랑합니다. 우리를 위하고 십자가 지시고 영원한 생명을 주심을 감사합니다. 이렇게 고백해 아멘 고백해 주셨습니다. 우리 전영호 권사님께서 주님께 영광 돌립니다. 아멘 아멘 고백해 주셨고요. 우리 남수미 권사님 아멘 주의 영이 함께함이라. 아멘. 오늘도 승리입니다. 이렇게 고백해 주셨습니다. 네, 여러분 주의 성령께서요 우리를 계속해서 인도하시고 끝까지 우리를 하나님 아버지께로 나아가는 길을 인도하실 것입니다. 여러분 그 인도하심 앞에 순종해야 되는 거예요. 아멘이죠?
주의 인도하심 앞에 순종할 때 영생을 거둘 수 있는 겁니다. 여전히 죄의 삭슬 난다면 사망인 거예요. 우리가 계속해서 로마서 말씀 보고 있는데요. 여러분 잊지 마시고요. 죄의 열매를 맺는 자가 아니라 의의 종으로서, 의인으로서 믿음의 열매, 아름다운 열매를 오늘도 맺는 자가 되어 오늘도 승리하는 저와 여러분이 되어주길 소망합니다. 오늘 주기도문으로 오늘 예배를 마치도록 하겠습니다. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라에 임하옵시며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 할렐루야. 네, 우리 권사님의 기도가 응답될 줄 믿습니다. 여러분 사랑을 축복하고요. 내일 아침에 또 아침 기도회로 수요일 아침 기도회로 만나도록 하겠습니다. 여러분 오늘도 함께해 주셔서 감사해요. 안녕. 안녕.